자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 내가 모압의 비방과 암몬 자손이 조롱하는 말을 들었나니 그들이 내 백성을 비방하고 자기들의 경계에 대하여 교만하였느니라. 그러므로 만군의 여호와 이스라엘의 하나님이 말하노라. 내가 나의 삶을 두고 맹세하노니 장차 모압은 소돔 같으며 암몬 자손은 고모라 같을 것이라. 진레가 나며 소금 구덩이가 되어 영원히 황폐하리니 내 백성의 남은 자들이 그들을 노략하며 나의 남은 백성이 그것을 기업으로 얻을 것이라. 그들이 이런 일을 당할 것은 그들이 만군의 여호와의 백성을 회방하고 교만하여 졌음이라. 여호와가 그들에게 두렵게 되어서 세상의 모든 신을 쇠약하게 하리니 이방의 모든 해변 사람들이 각각 자기 처소에서 여호와께 경배하리라. 부수 사람들아, 너희도 내 칼에 죽임을 당하리라. 여호와가 북쪽을 향하여 손을 펴서 아수르를 멸하며 니느웨를 황폐하게 하여 사막같이 메마르게 하리니 각종 짐승이 그 가운데에 때로 누울 것이며 당아와 고슴도치가 그 기둥 꼭대기에 깃들이고 그것들이 창에서 울 것이며 문턱이 적막하리니 백향목으로 지은 것이 벗겨졌음이라. 이는 기쁜 성이라 염려 없이 거주하며 마음속에 이르기를 오직 나만 있고 나 외에는 다른 이가 없다 하더니 어찌 이와 같이 황폐하여 들짐승이 엎드릴 곳이 되었는고. 지나가는 자마다 비웃으며 손을 흔들리로다. 샬롬, 자카르타 연합의 아름다운 아침입니다. 스바냐 2장 8절에서 15절의 말씀 함께 보도록 하겠습니다. 이스라엘 주변국들이 심판을 당하고 있는데 하나님이 그들을 심판하시는 이유를 한 가지로 말하고 있습니다. 그것은 그들의 교만이었습니다. 8절 말씀에 자기들의 경계에 대하여 교만하였느니라. 10절 말씀에 백성에 대하여 교만하였느니라. 그리고 그 교만의 내용을 이렇게 말합니다. 15절 말씀에 이는 기쁜 성이라 염려 없이 거주하며 마음속에 이르기를 오직 나만 있고 나 외에는 다른 이가 없다라고 자신들의 성 안에 있으면서 누가 우리를 무너뜨릴 수 있냐, 이 성 안에는 견고하고 나 혼자 지낸다라고 말하였던 교만함이 있는데 오늘 말씀 보시면은 그 자기 혼자 있다, 나 혼자 잘 먹고 잘 살 수 있다라고 말하였던 그 교만한 성에 온갖 들짐승들이 들어가가지고 있는 모습을 보게 됩니다. 확실히 하나님이 정말 싫어하시는 것은 우리의 교만임을 다시 한번 알게 됩니다. 우리가 교만하면 죽는다, 교만하면 큰일 난다 라는 말씀을 모르나요? 너무나 잘 알지요. 잠언 16장 18절 말씀, 교만은 패망의 선봉이고 넘어짐의 앞잡이라는 것, 우리가 정말 많이 듣고 알고 있는 말씀입니다. 그런데도 우리는 왜 이리 날마다 높아지고만 싶어하는지 모르겠습니다. 오늘 교만하여서 망하였던 모압과 암몬, 구스의 사람들의 이야기를 듣고 있으면서도, 읽고 있으면서도 어느 순간 마음 깊은 곳에서 꿈틀꿈틀 대는 나의 교만함, 높아지고 싶어하는 이 마음들, 우리는 어떻게 이 교만을 다스릴 수 있을까요? 확실히 교만은 쉽게 떨쳐내기 어려운 죄인 것은 확실합니다. 그것을 이길 수 있는 한 가지는 예수 그리스도의 마음밖에 없습니다. 예수 그리스도의 마음이란 무엇입니까? 십자가의 마음이죠. 빌립보서 잠깐 볼까요? 빌립보서 2장 5절 말씀, 너희 안에 이 마음을 품으라 곧 그리스도 예수의 마음이니
7절 자기를 비워 종의 형체를 가지사라고 말하였던 그 십자가에 달리신 예수 그리스도의 사랑, 예수 그리스도의 마음이 높아지고 교만하고자 하는 우리의 마음을 새롭게 하는 단 한 가지의 길임을 확인하게 됩니다. 그래서 우리는 날마다 예수를 묵상해야 됩니다. 날마다 예수의 마음을 품어야 하지요. 그래야 이 땅 가운데에 우리가 살아갈 수 있는 것입니다. 오늘 이 아침을 시작하시는 사랑하는 귀한 성도님들, 하루를 살다 보면 꿈틀꿈틀 높아지고자 하는 내 마음이 올라올 때마다, 교만이 기지개를 펼 때마다 오늘 빌립보서 말씀, 예수의 마음을 품으라 라고 하셨던 이 말씀이 여러분에게 기억나시기를 주님의 이름으로 축원합니다. 교만은 패망의 선봉입니다. 넘어짐의 앞잡이입니다. 교만에서부터 승리하시는 우리 모든 성도님들 되시길 주님의 이름으로 축원합니다. 아멘. 오늘의 기도. 교만을 싫어하시는 하나님, 이 명확한 원리를 너무나 많이 듣고 알고 있으면서도 오늘 또다시 높아지고 교만해진 저의 모습을 주께 내려놓습니다. 나 외에 누가 또 있으리요? 라고 외치는 제 안의 교만을 꺾어주시고 십자가 앞에 철저히 낮아지신 예수님의 마음을 닮아가게 해주세요. 예수님의 이름으로 기도합니다. 아멘.